네, 안녕하세요. 정쌤의 기타 레슨 정쌤입니다. 이 시간에는 정쌤의 기타 레슨 주법별 악보집 6번째 곡인 박인희의 모닥불을 배워보도록 하겠습니다. 자, 먼저 나오는 코드 알아보도록 하겠습니다. 자, C 코드, 그 다음 G 코드, 그 다음 F 코드 나오는데요. 일단 먼저 쉽게 잡는 방법 2, 3, 4 이렇게 약식으로 잡겠습니다. 처음에 소리가 안 날 수 있기 때문에 F코드를 잘 잡는 분들은 F코드 아니면 바레로 이렇게 잡으시면 되겠습니다. 그리고 A 마이너 코드, D 마이너 코드, 그다음 D7 코드 이렇게 코드가 나옵니다. 다시 한번 C 코드, G, F, 그다음 A 마이너, D 마이너, D7 코드. 완전 기타를 처음 하시는 분들은 코드가 많이 어려웠기 때문에 연습을 많이 하셔야지 연주할 수 있습니다. 자, 먼저 스트로크 주법 알아보도록 하겠습니다. 다운, 다운, 업, 다운, 업, 다운, 다운, 업, 다운, 업, 강, 야악, 야악, 강, 야악, 야악. C 코드 잡고 처음 하시는 분들은 코드가 어렵기 때문에 코드 한 번씩 이렇게 빨리 잡는 연습 충분히 해주시면서 그다음 주법에 맞춰서 그렇죠? 주법에 맞춰서 이렇게 충분히 연습한 다음에 곡을 연주하면 자연스럽게 연주가 되겠습니다. 자, 아르페지오 주법 알아보도록 하겠습니다. 자, 초보자가 가장 쉽게 연주할 수 있는 주법입니다. C 코드 잡고 5, 3, 2, 1, 2, 3 5, 3, 2, 1, 2, 3 이게 한마디 한 번 들어가죠. G 코드 잡고 6, 3, 2, 1, 2, 3 F 코드는 4, 3, 2, 1, 2, 3 A 마이너 코드는 5, 3, 2, 1, 2, 3
D 마이너 코드는 4, 3, 2, 1, 2, 3. D7 코드는 4, 3, 2, 1, 2, 3. 자, 그럼 아르페지오 주법으로 한번 쭉 연결해 볼게요. 모다 우리들의 이야기는 끝이 없어라. 인생은 연기 속에 말없이 사라지는 모닥불 같은 것 타다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라. 자, 아르페지오 연주할 때 코드와 코드 사이 자연스럽게 연결되는 거 많이 연습하셔야 됩니다. 그리고 그 코드별 엄지 치는 것도 익숙하게 돼야지 코드가 자연스럽게 연결이 될 수 있습니다. 자, 이 곡을 좀 더 멋있게 치는 방법을 알려드리도록 하겠습니다. 베이스 런을 넣는 방법인데요. C 코드에서 F 코드 넘어갈 때 도, 레, 미 이 음을 치고 F 코드를 잡으시면 좀 더 멋있게 연주가 됩니다. 자, 어느 부분이냐 하면 모닥불 피워 놓고 도, 레, 미 F 마주 앉아서 자, 그 다음 G에서 C 넘어갈 때도 솔, 라, 시 그리고 C 코드 잡으시면 우리들의 이야기는 끝이 없어라. 여기서 또 앞에 인생은 넘어갈 때 C 코드잖아요. 그러면 솔, 라, 시 인생은 연기 속에 하고 도, 레, 미 그다음 F 죄를 남기 그다음 G 고 여기서 솔, 라, 시 말없이 사라지는 모닥불 같은 것. 자, 다시 한번 정리하면 C 코드에서 F 코드 넘어갈 때 C 코드 주법 한번 하고 도, 레, 미 그리고 F 코드 그 다음 이제 G 코드에서 한번 치고 솔, 라, 시 그 다음 C 코드 잡고 이렇게 연주하시면 되겠습니다. 자, 영상 보시면서 코드 연습 충분히 해주시고요. 스트로크 주법과 아르페지오 주법이 자연스럽게 연주될 수 있도록 이렇게 연습해 보시기 바라겠습니다.
궁금한 부분이나 문의사항은 댓글 남겨주시기 바라겠습니다. 그럼 저는 다음 영상으로 찾아뵙겠습니다. 감사합니다.